ఒకసారి అక్టోబర్ 2016లో బంజారా హిల్స్లోని ఆ చిన్న సెంటర్ నిజంగా బాగా గుర్తుంది నాకు. ఇప్పుడు ప్రణతి చెప్తుంటే మధు వాజ్ ఆల్సో దేర్. ప్రణతి చెప్తుంటే గుర్తొచ్చింది, ఆ రోజు వర్షం పడుతుంది. ఇక వర్షం పడితే హైదరాబాద్లో ట్రాఫిక్ ఉంటుంది, దానికి నేను ఒక్కనే బాధ్యుని కాదు. బట్ ఐఎమ్ ద మున్సిపల్ మినిస్టర్ ఆల్సో సేఫర్. ఐ గెట్ ట్రోల్డ్ క్వైట్ బిట్ ఇన్ సోషల్ మీడియా, బట్ నెవర్దెలెస్. సో కొద్ది ట్రాఫిక్ ఉన్నా, ప్రాబ్లమ్స్ ఉన్నా, ఫైనలీ వీ మేడ్ ఇట్ సమ్హౌ. బట్ వాట్ వాజ్ అస్టౌండింగ్ వాజ్ ద డిటర్మినేషన్, the focus, the effort, and more importantly, the affection. All these people who were running the facility had in them, the commitment levels in them. It was astounding. I was truly blown away. నిజంగా కూడా చూసిన తర్వాత ఒకసారిగా గొప్పగా అనిపించింది. ఎందుకంటే 8 బెడ్సే ఉండొచ్చు, 8 పడకలే ఉండొచ్చు, కానీ చాలా గొప్పగా, చాలా అరుదైన ఒక సందర్భాన్ని ఆనాడు చూడడం జరిగింది. ఆ రోజు వరప్రసాద్ రెడ్డి గారు ఇంకా ఇతర పెద్దలు ఏమన్నారంటే, సరే మేమేదో మాకున్న పరిమితుల్లో, మాకున్న లిమిటెడ్ రిసోర్సెస్తో ఒక మంచి కార్యక్రమం చేస్తున్నాము. గవర్నమెంట్ కెన్ సపోర్ట్ అస్, దెర్ ఆర్ లాట్ ఆఫ్ విల్లింగ్ డోనర్స్. చాలామంది ఉన్నారు. ఇందాక వరప్రసాద్ రెడ్డి గారు చాలా చక్కగా తెలుగులో చెప్పారు. 3 ఉండాలి: సంయమనం, ఔదార్యం, అన్నింటికి మించి సంస్కారం. ఈ 3 ఉండాలన్నారు.